여러분 진짜 오랜만에 왔다 안녕 안녕 랑나 엘리멘탈 봤어? 엘리멘탈 봤죠 본 지 꽤 됐죠 미션 임파서블 보러 가려고 했는데 그 뭐야 그것 때문에 연습을 굉장히 빡세게 하고 있기 때문에 나중에 TV로 나오면 TV로 보려고요 미션 임파서블 근데 미션 임파서블은 그걸로 해야 되는데 영어로 봐야 되는데 기지개 네 기지개 폈어요 여러분 잘 지냈어요? 벌써 오는 무슨 요일이야? 월요일? 아 12시 지나서 월요일구나 여러분 현생 속으로 다이빙 할 때네요 아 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 감기 아니에요 아 아 아 아 감기 아니에요 아 진짜 이제 이제 몇 주 남았나요? 아 아 아 한번 봅시다 달력을 한번 볼게요 자 자 이쪽 하나 둘 뭐야 다음 주잖아 여러분 다음 주에요 공연이 이게 무슨 일이요 이게 무슨 일이요 벌써 다음 주요 오늘이 월요일이라고 했지만은 다음 주 맞네 다음 주네요 아 방금 농구 연습하고 돌아왔어 제가 또 중학교 2학년 때였나요? 중학교 2 3학년 때였나 2학년 때였나 농구로 수행평가를 보는 게 있었어요 그래갖고 막 수행평가 핑계로 그 돌임천에 그 농구하러 가가지고 막 농구 연습하고 막 공부해야 될 때 농구 연습하고 그랬는데 그땐 연습생이어도 어쨌든 수행평가를 어느 정도 할 때였 약간 신경을 안 쓰진 않을 때였으니까 중2 때였나 보다 중3때는 학교 맨날 저 때 있었으니까 거의 그 땐 막 내의 없이 연습하고 그랬는데 내의 없이 연습하고 그랬는데 콘서트만 보고 열심히 현생 살게 오케이 파이팅 이제 아 근데 진짜 너무 기대돼요 진짜 콘서트 진짜 여러분들 기대되시죠? 콘서트 진짜 저번 작년 저번에 했던 매니페스터 투어가 9월 달에 했었나? 언제 했었죠? 기억이 안 나네 9월 18, 19일이었나? 언제였죠? 기억이 안 나요 알고 계신 분 알고 계신 분 9월 며칠이었죠? 손이 느려서 못 간다고요? 오고 싶어서? 아 그 예매를 못하셨구나 아이고야 아무튼 뭐 9월이었는데 진짜 진짜 벌써 두 번째 9월 17, 18일 그렇다고 하네요 그렇다고 하네요 NLF는 결성일에 갔었지 결성일이 18일이니까 뭐 둘 중 하나겠죠 마드리드 기대 마드리드 스페인 마드리드 와 진짜 제가 살면서 스페인을 갈 거라고 상상도 못했는데 이렇게 또 엔진 만나러 갑니다 여러분 기대된다 네 기대되네요 바르셀로나 좋아하잖아 정훈이 제가 바르셀로나 좋아하는 걸 어떻게 아시지? 바르셀로나는 제이크 형이 좋아하는데 아 배고파 이러면 배고픈데 야이? 어떻게 야이? 라면 먹어야겠다 라면 먹을게요 노래를 틀어보도록 하겠 습니다 추천곡 받습니다 너무 늦었다고요? 오케이 안 먹을게요 너무 늦긴 했다 라면 먹방? 라면 먹방? 지금 스페인은 덥습니다 아 진짜요? 스페인 날씨 한번 찾아볼까요? 날씨 십 마드드 헉 33도네 한국이랑 비슷하네요 최저온도가 19도고 최고온도가 33도면 한국보다 좀 더운 거구나 좀 더가 아니네 6도 차이 나네 많이 나네 제가 오늘 오랜만에 좋아요를 노래를 틀었는데 그때 팬미팅 했었을 때가 기억이 나더라고요 여러분 굉장히 그거 했습니다 이제 자러 간다고요 잘자요 굿나잇 그때도 목소리가 굉장히 어렸더라고요 그때 영상을 찾아봤는데 한국에서 몇 시에요? 한국은 지금 12시 반입니다 감사합니다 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 정원아 나 오늘 생일임 생일 축하합니다 생일 축하합니다 사랑하는 엔진의 생일 축하합니다 생일 축하해요 사랑하는 엔진의 생일 축하합니다 노래나 틀까요? 좋아요 틀까요? 사랑하는 엔진의 생일 축하해요 우리의 생일 축하합니다 누구야? 나의 저 남자친구가 아니지 자연스러운 이 번호 눌렀어 자기들 하자 니 꽃이는 것 같고 나도 안하면 난 지금 좋았을 것 같다 왜 싫어요 버튼은 없는데 여저 30여 명씩 나 나가고 여기도 좋다고 여기도 좋다고 한 번만 놀자고 왜 그리구냐고 이제 어수구 이제 난 것도 아닌 여고 뺏기는 것 같은지 난 나은 수준 잘 살살 난 싫어니까 노는 것 좀 살살 여기까지도 넘쳐주래 상기가 너도 좋아 난 남이 되고 보이려도 좋아 Boy you're pretty woman Yeah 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 난 남이 되고 보이려도 좋아 Boy you're pretty woman Boy you're pretty woman Don't wanna be fool Wanna be cool Wanna be love Boy you're pretty woman I know it's over Don't wanna be fool Boy don't wanna be cool Boy love Boy you're pretty woman 좋아 Maybe I want it В meuöter 좋아해요 너 좋아 뭐야 Bride 생생 생 생 생 덕분에 추억 속으로 난 백 백 그 세상은 어느새 달을 멈춰있는데 넌 왜 오전히 그 시간에 걸쳐있는데 넌 내 생각을 할까 할까 고민하면 좋아요를 누릴까 말까 계속 슬픈을 반복해 어 너의 마음은 마치 단두들 어처럼 나를 싹 두꺼차 없이 잘라냈지만 난 도깨비 땀투 몰래 다가가 너의 일상생활은 맨날 보내 그때마다 머릿속은 108번에 Oh shit 내 생각은 할까 할까 내 생각은 할까 넌 나무 되고 오히려 더 좋아 Boy you're pretty woman Pretty woman Oh yeah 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 올해 밑에도 여전히 난 좋아 Boy you're pretty woman Oh pretty woman I wanna be blue wanna be cool Wanna be love 너와의 생활 Boy you're pretty man I know it's over Yeah Don't wanna be blue wanna be cool Wanna be cool Wanna be love Boy you're same love Boy you're same love Baby I wanna hear 요즘에 어떻게 지내고 있나 Boy you're pretty man Boy you're pretty woman Y'all are 인생활 Boy you're pretty man Boy you're pretty woman Yeah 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 Don't wanna be cool You're in love Boy you're pretty man Oh you're a pretty woman Oh pretty woman Wanna be cool Wanna be cool Wanna be loved Know all your same love I know it's over But wanna be fool Wanna be cool Wanna be loved Know all your same love Baby, I want it Baby, I want it 세븐 진짜 너무 많이 들었어요 요즘에 너무 좋아서 진짜 계속 듣겠어요 정말 좋아서 It's the way we can ride It's the way we can ride If I met you with another line It's to wreck me up another time You love my love You can realize Let's run out of the night I'll be lovin' you run Mondays, Tuesday, Wednesday Thursday, Friday, Saturday, Sunday Mondays, Tuesday, Wednesday Thursday, Friday, Sunday, Saturday cling week Every hour, every minute, every second Thank you for my mind and Carlisle I'll be lovin' you cause I'm lovin' you over You love when I jump right You love when I jump right In the ocean 이런 영향을 안支持 더 육 늘 하나꽂이나 아멘 느ądh 다음 영상에서 만나요. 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 Do it 뭐라고요? 뭐 틀어달라고요? Do it like that? Do it like that? Do it like that? 아, 이거 알아요. Oh my God, 이거잖아요. Oh my God. Oh my God. 노래 좋던데? Do it like that? Oh my God. Do it like that? Oh my God. Do it like that? Do it like that? Oh my God. Oh my God. Do it like that? Oh my God. Do it like that? Oh my God. 아나운서가 노래를 정말 잘 부릅니다. 제가 아나운서인가요? 사실 제가 이거 발매되기 전에 태현이 형이랑 잠깐 만나서 먼저 들어봤었는데 조나스 브러스님들이랑 콜라보 한다고 했을 때 되게 신기했어요. 그러니까 빅히트 연습생 때 그 약간 라운드, 뭐라 해야 되지? 중간에 약간 놀 수, 뭐라 해야 되지? 쉴 수 있는 정수기에서 물뜨고 이런 공간이 있었는데 거기에다가 매주 빌보드 차트를 이렇게 업데이트 해놔줘요. 그래가지고 거기에 한창 조나스 브러스님들의 그 서커, 서커. 서커4였나 서커였나? 아무튼 그 빌보드 1등 하던 그 시절이 있었는데 뭔가 이렇게 토터 형그리를 이렇게 하니까 되게 신기했어요. 오 신청곡이 막 올라옵니다. 원앤언니 원앤언니 우리꺼 말하는 거 맞죠? 오케이 원앤언니 원앤언니 하나 원앤언니 한숨 남자 진짜 여자 그래서 한글자막 by 한효주 견뎌와는 Oh no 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 내 맘께별이 고파진 Only one 이디만 바로 마음이 통해 널 만났다는 게 널 러비 그 누구도 몰라 전 재밌지 않니 그 여행하려는 트위트 질퇴 쭉쭉 You make me jump and run 늘 함께할 수 있어서 exciting mode 지금 내 곁에 네가 있어서 through the dark yeah It's just a adventure Come take my hand baby 세상의 beautiful It's so wonderful 하늘이 커져가는 떠는 그대는 Oh boy 그니까 많은 별을 찾아 You're my one and only You're my one and only No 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 Oh no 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 You're my one and oh no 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 and 그대는 또 터지 Only one and only great And other stars I'll kind up look at your hands You're my one and rollees Have fun come back I'll take it on 한글자막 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 좋구만 여러분 이게 녹음 비하인드가 있어요 이거 녹음을 그 약간 저희랑 원래 하시던 프로세서님이 아니라 다른 프로세서님께서 디렉을 봐주셨는데 이제 희승이 형이 이런 애드립이 있어요 희승이 형 애드립하는 걸 저도 이건 엔지니어님한테 들은 건데 희승이 형 애드립하는 걸 들으시고 약간 너무 좋아서 약간 심취해 있으시다가 약간 다음 디렉을 주셔야 되는데 그걸 까먹고 그냥 가만히 멍때리고 들으시고 있었대요 네 저희 형 자랑 좀 해봤습니다 그렇다고 합니다 그래갖고 뭐 한번 한번 더 해볼게요 이런 식으로 원래는 하시는데 그냥 그대로 딱 듣고 약간 와 너무 좋다 약간 감상을 하셨대요 그것도 굉장히 뿌듯했습니다 우리의 우리 형 이거 리스틱이 형 엔행엠엠 asse 암행엠 오ged α 원래 씻고 와서 라이브 하려고 했는데 그냥 이렇게 바로 와서 하니까 좋네요 재밌네요 구해줘 듣자 구해줘 구해줘 좋죠 녹음할 때 힘들었던 노래 높아서 구해줘 제발 진실해주라 바이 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 주목이 쓰면은 입히러 오늘 눈 깨어난 해일은 떠나 시선에 내 손은 모든 삶 아직도 깨지 못한 네 손을 내 안의 괴물 잠깐 댓글에 watch this 우리 노래인데 모른단 말이에요 watch this Okay This song is EniPhone's song But This is Drama OST Okay? Okay Okay 들어와요 이거 구해줘 제발 나를 닮은 가면에서 짙은 고통이 파고들은 심해했던 오자식 속에도 뭐가 짜드려워 구해줘 제발 마주하는 어둠에서 대단히 굳이 훌륭한 노래 부끄러워 진짜 잊 misses 감사합니다 마주 다음 영상에서 만나요. 이거 들으니까 이때 녹음했던 거 생각난다. 다음 영상에서 만나요. 좋구만. 우리 곡 중에 좋은 노래 진짜 많아요. 내 입으로 말하기 조금 그렇긴 하죠. 그치? 좋다. 콘서트 복습모드로 노래를 듣자. 근데 무슨 노래가 나올지 모르잖아요. 무슨 노래가 나올지 모르는데. 예습이죠. 복습이 아닌 예습. 그쵸? 원빌 가자고요? 원빌. 멜론의 원빌이라고 썼어요. 원이나 빌리언. 어쩐지 안 나오더라고요. 바로 틉니다. 왜 이렇게 녹음을? 잠깐만. 잠시만 되게 뭔가 이렇게 녹음했네 되게 뭐라 되지? 무슨 느낌인지 뭔 말인지 알겠죠 여러분? 약간 이런 식으로 녹음했어요 다시 하고 싶다 전혀 안 하고 싶다 저 심장이 다 가르쳐있어 단어만의 알아봤어 It's destiny One in a billion Yeah One in a billion Yeah One in a billion Yeah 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 둘이서 숨어 또 마치고도 허물어지듯 네 입에서 다시 무릎 꿇어 나 내 손을 잡아줘 피그를 끝내줘 날 놓지마 Anymore Anymore Yeah 다 잊아도 거역할 수가 너가 없는 왜 영원히 꿇래 다 잊아도 몇 번이고 너를 찾을게 One in a billion No, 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 no 날 끌어당겨 You're everything 내 혈관 위로 졸고 있어 뜨거운 배 심장에 내 배를 켰어 전 한 번에 알아봤어 It's destiny Yeah One in a billion You are the only You are the only You are the only To play 12 And we are the only He lived Oh ho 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 Yeah, you could be dead One in a billion No, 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 간절히 원해요, everything 밤 하나 기절처럼 붙어요, 원까지 다들 좋아했던 너야 너를 맞춰봐도 너면 Now we go We are one in a billion One in a billion We are one in a billion 어떤 펜사에서 나비소녀 불러달라고 하신 엔진이 있었는데 제가 센니에 담아놨죠 센니래, 플리 빙빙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  제가 지금 목이 그거 한 상태이기 때문에 나중에 그 뭐야 목을 제대로 풀고 될 수 있으면 한번 불러보도록 하겠습니다 이게 노래가 진짜 어렵더라고요 그대의 모습에 넋을 놓고 하나뿐인 영원을 뺏기고 그대의 몸짓에 완전히 취해서 숨쉬는 것조차 잊어버린 나인데 라이즈처럼 사뿌이 앉아 눈을 뗄 수 없어 자연스레 걸음마다 널 따라가잖아 날 안 해 줘 그대가 살고 있는 곳에 너도 함께 데려가 줘 세상이 끝이라면 이따라 격뜻니 그대의 눈빛이 아래서 벗어나지 말아줘 아침이 일과도 사라지지 말아줘 꿈을 꾸는 너를 그대 나만의 아름다운 나비 어디서 왔는지 어디로 가는지 친절히 여기까지 마중을 봐줘 가파른 오르막 깎아진 절벽도 걱정마 또 두려울 것이 없으니 너를 꿈에 도망쳤지 그대가 살고 있는 곳에 눈을 뗄 수 없어 사랑을 이렇게 나도 모르게 예고도 없이 볼시에 찾아와 버지처럼 스푼이 앉아 눈을 뗄 수 없어 자연스레 걸음마다 널 따라가잖아 날 안 해 줘 그대가 살고 있는 곳에 눈을 뗄 수 없어 세상이 끝이라도 뒤따라갈 테니 두근들 시야에서 벗어나지 말아줘 아침이 와도 사라지지 말아줘 꿈을 꾸는 걸음 그대 나만의 아름다운 나비 낯선 곳을 헤맨다 해도 길을 잃어버린대도 누구보다 솔직한 나의 맘을 따를 거야 조용히 눈에 띄는 몸짓 강한 곳으로 뒤로 넘길 거부할 수 없는 나이니까 날 데려가줘 그대가 살고 있는 나도 함께 데려가줘 세상이 끝이라도 나비 소녀 춤도 있어요 나비 소녀 춤도 안다고 하시네 엔진이 몰라요 어떻게 알지? 나비 소녀 들었으면 피터팬 듣는 거 곡물 피터팬 피터팬 오케이 있다 와 이거 알아요 저 사실 엑소 선배님 노래 다 알아요 누나 때문에 다 알아요 듣다 보니까 너무 좋아서 호잇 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 잊고 지냈던 그림이 떠올라 작은 달림이 내 몸에 샘솟아 좀 서글프긴 해 그때로 돌아갈 수 없는 게 널 찾아간다 추억이 보낸 팅커벨 따라 나섰던 내 본래 그 모습 내가 너와 바라보며 웃고 있어 가사가 되게 귀엽다 가사가 되게 귀엽다 가사가 되게 귀엽다 너 많이 괴롭혀 탐지 꾸덕났다 모두 몰리쳐준 기억이 생생해 그 순간부터 너의 맘을 얻고 나는 키스까지 내 맘을 항상 구름 타고 날았지 너는 웬디신데렐라보다 예뻤지 가슴 뛰게 만든 단한 사람 널 느끼니까 랩 해달라고요? 피터팬 너는 웬디신데렐라 너는 웬디신데렐라 따라 나섰던 내 본래 넌 그것을 내가 너와 바라보며 웃고 있어 난 영원한 너의 피터팬 그 시간에 멈춘 네 남자 서툰지마 아 랩 말하는 게 여기구나 내 기억 속 적어도 널 지워두지 않던 내 자녀녀를 어디 있을까 시계의 대격 또는 사연 얼마나 낮췄을까 벌써 내려가 마지막 한 잔을 넘겼지만 넌 뭔가 이거 하면 이때 누나가 약간 거실에서 화장실 문 열어놓고 양치하면서 항상 엑소님 노래를 틀었거든요 그 장면이 떠올라요 네 그렇습니다 근데 제가 엑소님 노래를 진짜 다 알아요 약간 다 좋아해요 너무 약간 원래 보통은 막 누나들이 들으면은 맨날 막 똑같은 거 들으니까 막 질릴 수 있잖아요 근데 듣다 보니까 약간 너무 좋아가지고 요즘에도 가끔씩 듣습니다 이번에 또 컴백하셨잖아요 액소 선배님 굉장히 멋있더라고요 저 럭키도 되게 좋아하는데 저 럭키도 되게 좋아하는데 와우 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 Like 해운이야 참 다행이야 세상에 당연한 건 없어 끝 안은 옷을 입었던 날 그렇게 너를 만났던 건 Love, kill 나 착하게 살았어 그래 너의 이름을 모르고 너의 손을 잡아도 되는 날 잊어지는 햇살이 나만 미쳤나 난 이렇게 행복해도 돼 내 이름을 부르고 너의 앞을 기대해보낸 너 저 흔한 햇살이 나만 미쳤나 널 그렇게 행복해도 돼 So lucky in my life So lucky to have you So lucky to be your love So lucky to be your love So lucky to be your love 너의 나만 미쳐 난 이렇게 행복해도 돼 나의 길을 보려고 나의 웃기지 내 손을 더 웃쳐 내 사이 또는 있잖아 넌 그렇게 행복해지는데 수박이 많아 내 삶 속에 와 난 미소와 너무나 이러와 이상의 좋아 I think I would love you guy 너무 좋아 우린 지금 꿈속의 동안 Oh my god, J2K 좀 봐봐 그냥 목소리 난경들 Like ice cream 와, 저 그것도 봤는데 아, 방금 뭐 댓글 뭔가를 봤는데 지금 못 찾고 있어요 아 어, 제가 뭐 얘기하다가 말이 끊겼죠? 뭐 얘기하고 있었지? 까먹었다 에잇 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 대박 Ooh flute communist 여러분들 예 좋은 좋아요 내 이름을 한번만 더 불러주세요 알아둘이 널 와라를 멈춰서 했지만 그대 향해 한번만 없을 거라면 Let's do it 진짜 멜론에 나와서 너무 좋아요 진짜 드디어 나왔어 함께 웃겨 함께 울고 이 단순한 감정들이 내겐 전부였나 봐 언제쯤일까 다시 그대 마주한다면 눈을 보고 말할래요 보고 싶었어요 과거했던 기억 속에 내 홀로 잠을 쳐 더 비가 늘 있잖아 이 안개가 들을 때 저쪽으로 달려갈 때 그대 날아올라 Let's do it Let's do it And we'll be back Let's do it You're not so proud Let's do it You're not so proud You're not so proud 어젠가 아침이 어린 거라면서도 별처럼 너야 머물고 싶었어 하늘에 그 순간을 이렇게 날 뻔하려면 널 만났을 텐데 오늘 처음에 다시 끝에 마주한다면 둘을 보고 말할래요 보고 싶었어 황홀했던 기억 속에 내 홀로 춤을 춰 더 비하늘이 좋은 날 이 안개가 같이 내 짐 너는 너를 달려갈게 그냥 널 잘해줘 흠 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 Just a little bit 몰랐어요 Let's go 개인적으로 딱 이어폰으로 듣기 좋은, 우리 곡 중에서 듣기 좋은 곡 중 탑3 안에 된다고 생각하면 몰랐어 제가 좋아하는 곡이에요, 되게 약간 이때만의 약간 어린 그 목소리가 있는 것 같아요 물론 지금 약간 목소리가 어린 잔다는 분이 계시네요 짜자용 굿나잇 그 저희 컴백쇼 때 몰랐어랑 그거 했잖아요 그 뭐지? 나폴세이랑 몰랐어랑 텐먼스 했잖아요 그 메들리로 한 거 그 학교에서 찍은 거 그거 그때 좀 잘생긴 것 같아요 그때 조금 비주얼이 나쁘지 않았어요 저거 잘생긴 그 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 이렇게 빠질 것 같소 Just a little bit Just a little bit 세계 더 눈으로 쳐 내려 Just a little bit Just a little bit 너의 전형이 깨끗이 높아 네 우주운산 맞춰 같고 다시 너로 지워져 세상 모든 변화가 안 믿었는데 몰랐어 Just a little bit Just a little bit 이런 노래 더 많이 나왔으면 좋겠다 기분 테이크는 요즘 종종 듣는다고요? 기분 테이크는 듣다니 기분 테이크는 약간 그냥 듣기 어렵지 않아요? 틀어볼까? 오랜만에 기분 테이크 한국어로서도 나오네 동기부여가 필요하다고요? 이걸 듣기 위한 동기부여가 필요하다는 거예요? 이때 목소리 진짜 다 진짜 어려워요 동기부여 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 우주 오우 너에게 돌아가지 저 세계를 연결하지 나의 붉은 눈빛 난 너에게 돌아가지 심생을 닦 때까지 애니하나 한 성공을 미 내 뒤엔 수정 계진 애니의 수만 개 불신 바라도 나 눈을 쫓아 나비로 관심 for life 슈퍼주가 상실없어 생명의 기록이 남겨진 나 하늘은 우린 기다려왔어 하늘에서 넌 애플을 날라 어 에이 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 리블럴 다 읽겠네 하늘을 never leave you 먹방 할 거냐고요? 언젠가는 하지 않을까요? 언젠가는 하고 싶다 나중에 한번 꼭 여러분 졸려요 좋아요 졸려 텐먼스? 이젠 다 컸는데 왜 자꾸 외칠 급에 정말 컸다는데 기만 큰 게 했냐 잠시만요? 네 죄송해요 조금 잠시만요 조금 잠시만요 쪼또 네모이 아 근데 씻으면 또 잠 깰 것 같은데 여러분 그러면 씻고 와서 잠 깨면은 다시 킬까요? 그러면은 일단은 씻고 와서 잠이 깬다 하면은 킬 수 있으면은 뭐 킬 킬 수 있으면은 다시 켜고 이제 졸리면은 이제 위버스에 댓글을 달고 바로 자러 갈게요 알겠죠? 여러분 오늘도 들어줘서 고마워요 잘 자고 월요일인데 월요일이니까 키면 안 되겠다 언니분들 빨리 자야겠다 잘 자고 저도 자러 갑니다 잘 자요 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 otted 혹시